అందరికీ హాయ్ అండి. నా పేరు రాజ్ కుమార్. నాకు కొంతకాలంగా విపరీతంగా దగ్గు, తెమడ, మొస వచ్చేది. నేను బేసికల్లీ పౌరోహిత్యం చేస్తాను. పైగా సింగింగ్ పాటలు కూడా పాడుతూ ఉంటాను. నేను పాడుతూ ఉంటే హై పిచ్లో పాడుతూ ఉంటే మొస, దగ్గు వచ్చేది. నేను ఎంతోమంది డాక్టర్లను కన్సల్ట్ కావడం జరిగింది. ఎన్ని మెడిసిన్స్ వాడినా కూడా నాకు ఆ ప్రాబ్లం తగ్గలేదు. నేను హోమియోపతిలో దీనికి సైడ్ ఎఫెక్ట్ లేకుండా మెడిసిన్స్ ఉంటాయని చెప్పి కొంతమంది చెప్పారు మా మిత్రులు. దాని ద్వారా నేను హోమియోపతిలో మనస్ డాక్టర్స్ హోమియోపతి వాళ్ళని కలవడం జరిగింది. డాక్టర్ గీత గారు నాకు సంబంధించిన ప్రాబ్లానికి మెడిసిన్ రాశారు. ఆ మెడిసిన్స్ ఒక 1 మంత్ వాడగానే నాకు పూర్తిగా కంప్లీట్లీ ఆ దగ్గు కానీ, ఆ తెమడ కానీ, మొస కానీ టోటల్గా క్లియర్ అయిపోయింది. నాకు ఇప్పుడు ఎటువంటి ప్రాబ్లం లేదు. 100% నేను పాడగలుగుతున్నాను. 100% ఏదైనా కూడా అద్భుతంగా నేను వాయిస్ ఇవ్వగలుగుతున్నాను. ఇప్పటివరకైతే చాలా బాగుంది. ఇది తొందరగా రిజల్ట్ ఇచ్చే విధంగా ఉంది. ఎందుకంటే గతంలో వాడిన మెడిసిన్స్ చాలా సంవత్సరాలు వాడి అందులో ఎటువంటి ఫలితం రాలేదు. కానీ హోమియోపతిలో మెడిసిన్ వాడడం వల్ల 1 మంత్లోనే నాకు పూర్తిగా క్యూర్ అయింది. కాబట్టి ఎవరికైనా కూడా ఇటువంటి ప్రాబ్లమ్స్ ఉంటే డాక్టర్ గీత గారిని హోమియోపతి మెడిసిన్స్ ద్వారా మీరు కన్సల్ట్ అయితే మీకు ఉండేటువంటి సమస్యలు ఏ విధమైన సమస్యలైనా కూడా అన్నీ నివారించబడతాయి. కాబట్టి మీరు హోమియోపతిని ఎక్కువగా వాడితే బెటర్గా ఉంటుందని నా సూచన.